ជាដំបូងគឺសូមមស្ការគុំចាស់គុំព្រះអង្គហើយនឹងចម្រើនពរពួកខ្ញុំញាតិពុទ្ធបរិស័ទក្រៅប្រទេសហើយនៅក្នុងប្រទេសនឹងគឺនេះគឺជូនបុណ្យកុសលដល់ញោមស្រីនៅសហរដ្ឋអាមេរិកផងហើយនឹងក្រៅប្រទេសមិនមែនថាសហរដ្ឋអាមេរិកទេគឺគ្រប់ប្រទេសទាំងអស់ហ្នឹងអញ្ចឹងគឺមានអ្នកស្រីស៊ីនឌីរស់នៅរដ្ឋកាលីហ្វ័រញ៉ាសហរដ្ឋអាមេរិកមានសធាជ្រះថ្លាកសាងក្បាច់ចម្លាក់ស្រីគ្រប់លក្ខ150ដុល្លារចូលបុណ្យកសាងផ្ទះខ្មែរជួយខ្មែរអ៊ីផល100ដុល្លារជូនជាលក្ខណៈមនុស្សធម៌25ដុល្លារដល់អ៊ីផលហើយនឹងប្រកេនចង្ហាន់ប្រសងវត្តស្លែង100ដុល្លារប្រកេនបច្ច័យ4ព្រះគ្រូចៅអធិការ50ដុល្លារហើយនឹងប្រកេនបច្ច័យ4ដល់ព្រះអង្គគ្រូលូនសុវត្ត50ដុល្លារជូនក្មួយប្រុសវ៉ាន់លូនវ៉ាន់25ដុល្លារអតិថិបុណ្យកុសលជូនដល់អ្នកម្ដាយហឹងគឹងហឹងគឹង1អញ្ចឹងនៅក្នុងឱកាសបុណ្យចូលឆ្នាំថ្មីប្របីនៃខ្មែរនេះក៏សូមជូនពរដល់ញោមញាតិពុទ្ធបរិស័ទដែលនៅសហរដ្ឋអាមេរិកហើយក៏មានសទ្ធាជ្រះថ្លាកសាងសាលាពុទ្ធកៈនៅវត្តស្លែងហើយនឹងក៏បានជូនជាចង្ហាន់ចង្ហាន់ប្រគេនជាចង្ហាន់ដល់ព្រះសង្ឃនៅវត្តស្លែងផងដែរអញ្ចឹងក៏សូមឲ្យញោមអតិថិបុណ្យកុសលជូនដល់ម្ដាយនឹងឲ្យបានសម្រេចដូចក្តីប៉ងប្រាថ្នាអញ្ចឹងយើងបានយកលុយគឺសម្រេចលុយនឹងគឺយកមករៀបចំចង្ហាន់ព្រះសង្ឃវត្តស្លែងនៅក្នុងដៃអាត្មាផ្ទាល់នឹងឯងអញ្ចឹងក៏សូមជូនពរញោមជួបតែពុទ្ធពរទាំងឡាយបួនប្រការគឺអាយុវណ្ណៈសុខៈពលៈកំបីគ្លៀងគ្លាតឡើយបើញោមប្រាថ្នានៅសម្បត្តិណាក៏សូមឲ្យបាននៅសម្បត្តិនោះហ្នឹងហើយពោនោះនោះទៅសម្បត្តិគឺមាន3ប្រការទេគឺសម្បត្តិមនុស្សហើយនិងសម្បត្តិទេវតានិងសម្បត្តិអស្ចារ្យគឺសម្បត្តិព្រះនិព្វានពីហ្នឹងឯងបើញោមប្រាថ្នានៅសម្បត្តិណាណាក៏សូមឲ្យបាននៅសម្បត្តិហ្នឹងទៅហើយមួយទៀតគឺលោកខុនបណ្ណាអ្នកស្រីខុនសៅយ៉ាណានិងបតនិងលោកចៅច័ន្ទពិនសៅច័ន្ទពិនទីក្រុងសូរិចប្រទេសស្វីសប្រកេនចង្ហាន់ព្រះសង្ឃវត្តស្លែង100ដុល្លារនិងជូនក្មួយអន្តិតលូនវ៉ាន់50ដុល្លារអញ្ចឹងក៏សូមជូនបុណ្យគុណសសល់ដល់ញោមខុនបណ្ណានិងអ្នកស្រីខុនសៅយ៉ាណានិងបតនិងលោកសៅច័ន្ទពិននៅទីក្រុងសូមឲ្យជួបតែសេចក្តីសុខសេចក្តីចម្រើនប្រទេសតែនៅពុទ្ធពលទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសុខៈពលៈនិងសម្បត្តិ3ប្រការគឺសម្បត្តិមនុស្ស1សម្បត្តិទេវតា1និងសម្បត្តិព្រះនិព្វាន1បាទញោមញាតិប្រាថ្នានៅសម្បត្តិណាក៏សូមឲ្យបាននៅសម្បត្តិនោះផងដែរហើយក៏នៅក្នុងឱកាសបុណ្យប្របីនៃខ្មែរនៅខ្មែរយើងនឹងក៏សូមឲ្យញោមញាតិមានទេវតាបីបាច់ថែរក្សាពីប្រទេសកម្ពុជារហូតដល់នៅប្រទេសស្វីសហ្នឹងហើយអញ្ចឹងសូមអនុមោទនីអញ្ចឹងញោមចាំស្ដាប់អាត្មាស្វាត់ជាយឬក៏សូត្រនៅជ័យមង្គលដើម្បីឲ្យញោមញាតិទទួលបាននៅបុណ្យកុសលហ្នឹងហើយនមោតស្សភិក្ខវតោអរហតោសម្មាសម្ពុទ្ធាសនមោតស្សភិក្ខវតោអរហតោសម្មាសម្ពុទ្ធាសនមោតស្សភិក្ខវតោអរហតោសម្មាសម្ពុទ្ធាសាបជីយន្តោពុទ្ធិយមលេសាក្យានាងនន្ទវតនោអេវង្គ្មាំងវិជយោហើយជីយោសុជយមេយតបលង្កេសិសេបតវិបោករេអភិសេកេសពពតធានាងអង្គបាតោបមោតទេសនាកាតាំងសុមៀងកលៀងសុបភាតាំងសុកណ្ណាសមហតោចសយាទាំប្រមេចារីសុបតៈកណ្ណាងកាយកម្មងវាចាកម្មងបតៈកណ្ណាងបណៃទេតេបតៈកណាបតៈកណានិកតវានលបន្តទេបតៈកេណីទាំង
รียบสัวปุ่มไม้บางโอนจูนรมเชียดยังขนมหนังกระเพาะเต้ที่นี้ฟังได้ตีปมเปิลตีปมเปิลเมษาปีเปิลมาพายมวยในจีติดเพียบสกามาเพียบเชียงกับปงแต่ทุกกาดักกระบะคือกระบะใส่กลุ่มเลี้ยกับเปี๊ยในกล้องในเชียงกล้องสลาเรียนไปส่องบทสไลด์ได้กับปงแต่ดำนากาก่อสร้างรถไงจังรูปกบัตสไลกรุปเลียนี้คือราชนาบดแบบบัตรีสไลให้บานดักจูนมอบิคังบัตโบในกรงซิมเรียบในใบเมาปมเปียในสลาเรียนไปส่องบัตรสไลคมจิกรังสกจิกรังแคดซิมเรียบอันนี้ติดเพียบเชียงกับปงแต่เลิกกบัตไปดักบัตในเชือบหนึ่งถึงเชียงเชิญกราวมสลาเรียนจังเงินในคางมัดตึงคือกำจะดามุ้ยได้จบตะคางมัดตึงคือเชียงบันดาลุยเรือเลยคือโดยไล่คือยังในควักกระบะเนี่ยบงโอนยังควักกระบะจังบริษัทจีบานกระบะแถมในตามจงทีคือเมียนสะเพินเพียบกันแต่ละอ้อให้สะอาดจึงมนจังกระสมเปลวเนียวดอลบงโอนจูดรมเชียดยังขนมหนึ่งกราวเตะบัสันจิมเมียนสัตย์เจตละก็สมอันโมตันีปัวเลยยังกระปงตะควักกระบะดับใบดักไทม์เตี้ยคือกระบะสไลกรุบเลี้ยบเปียในกรามสลาเรียนจังนี่คือใบมะขามบดสตึงใบมะขามบดสตึงยังดักบานแต่มวยจมเฮียงเตะคือยังนึกควักสลาบก็คือสลาบกลายดักบานเลี้ยนี้นี่คือกลายจรงนี่ยังตรึกดักดักมุดเตียงได้ให้ยังตรึกดักข้างช่วยหนึ่งข้างสดำให้กระดาษก็ยังดักมุยแต่แล้วยังบานดักแต่กระดาษมุยตีจังยังนึกว่าสังขังสังขังสมาหนึ่งมุยกู้สมาหนึ่งปีจังก็ยังนึกว่าจังบุษันจิบองโอนเมียนสถิตจิตละก็สมเจริญโจรมให้โดยไล่คืออ่างสต็อปตึกอ่างสต็อปตึกบางคนอ่านนามัยก็ยังมันเต้นบันดากระโดดได้คือยังปังไฮบะมันสายก็คือขันสายจังกระโดดอีกระจังตระกากำลังเชิญนำไปเลิกให้ไปส่องบัดสไลน์ก็เลิกก็ปุ่งใจมีนึกน้องเพียร์ก็คือดอลเปลและตรูบางสกอลคือปวดบอดสัตว์จำนวนเชิงเวทมาปิดจิตง่ายทัวร์กาบางสกอลจูนดอลสัตว์เงียบดูก็เงียบสันดานแต่บานใจทานตัวกันบอดโลกหังบกไงนู้จังปวดบอดสัตว์ก็ดอลคลายมวลสนัดเดือคือตรูมาบางสกอลในขนมตีอารามบทสไลงจังไปซ้องก็ลบวลตามดังได้คือลบวลบางสกอลจังให้ในเจียตัดเพียบดองสตึงจีไกรงจังดองสตึงจีไกรงอะไรคือตึกนักจิตอ้อให้บงโอนตึกนักขังเลือคือนักสอลแต่ปนังเองบางจีสอลพรุทากิบัดกิบัดขังนึกขังกรอมสปีนขังกรอมสปีนเวิร์ดกระดาลจังให้คือตึกนักขังเลือคือยังสอลแต่ปนังเองแต่เลยลางเปื่อตดอกกูไว้
คือนกเจียกระนูดคือเจียตุกสมัดกระนูดสมัดได้บานติงนั่งนกตุกนกของเตียรามบดสไลงคุมจิกรายสกจิกรายแค่สิมเรียบนำไปเอาไอ้กุนเนนทุกกาบักเตอรีนเอวบดบดทำไมจังเราไปคายตึกลางเมาคือยังตรึกบักกระนูดนำไปดุบไปซังนำไปเตอรีนเตอรีนเอวบดบดทำไมไงขันเอาเจียบดเจียจีสปีนบดสไลงสปินวัดสไลน์จังสปินวัดสไลน์คลิกดอนแต่ย้ายคือสล็อตกระดาลคือลานทอมมันอาจบักชลองบานตีไอ้นี่คือตัดพิมพ์ในกราวิสลาเรียนสลาเรียนประซองบทสไลด์มายังเมื่อปีคางบทสตึงลางตะวิ้งคือเมื่อเตอร์เคยสโลสอาร์ตแต่โดยไล่บอสซันจียังมีนกับใบโดยชมบานยังมันหายคือบอสซันยังมีนกับใบกับใบด่าตามกับบานเนี่ยนั่งสังคางกับบานเนี่ยมือกูตีดจังเมื่อเตอร์กันแต่สะอาดตีดจังไข่ภาษาคือไข่ภาษาคือตึกลางเมาคือลางเราจังขนมโบราณเราจังขนมจังไฮยังเตยทัวจะดาทัวจะดามุยนบอยเอาหยิบโยมในคางมัดตะเล่เกิดมาฝึกบอลในวัดสไลนี้เกิดมาดอเกิดจอดตุกในคางกราวนี้เกิดจอดตุกในคางกราวนี้หายเกิดลางตะคางเลือหายยังมีนจะดาลางตะคางหมกติดจังงี้สูลบัดมันจำบัดดาวไฟแล้วได้ไอ้ทอันนี้เจียตัดเพียบสลาเรียนในคางเกิดจังเพลย์โจมของคางเกิดจังรูปสไลด์กรุ๊ปเลี้ยงตระดักมอกบงเปียในสลาเรียนไปส่องบทสไลด์นั่นคือบรรจารันได้คือปมวยกู้สมานับปีกับใบจังก็เนื้อควาไทม์ตีดบงควาไทม์ตีดโดยเฉพาะบรรยายมันให้คือเพลย์เจ้าตะคางมัดสตึงThank you.
นี้ชีตเพียบกบัดบานฟุกาดะบังบังนี้